สบายดีพี่น้องหมดสุผู้สุคน สบายดีจ้า เฮ็ดหยังเฮ้ย เฮ็ดข้าวปุ้นแจ่วขิงเด้อจ้า สิเฮ็ดข้าวปุ้นแจ่วขิง เพราะว่าข้าวปุ้นที่เอามาให้อ้นน่ะยังอยู่พี่น้องเอ้ย ข้าวปุ้นที่พี่สายพินเพิ่นเอามาให้หั่นแหละ เอามาให้ เพิ่นซื้อให้ มันยังอยู่ อ้นยังกินบ่ได้หมดพี่น้อง ก็เลยสิมาเฮ็ดข้าวปุ้นแจ่วขิงกิน ผักบุ้งก็เก็บเอาเลยธรรมชาติเลยเนาะพี่น้องเนาะ นี่เด้ อาลำมีแล้ว เอาผักบุ้งไปเมือใจซื่อ คือเห็นสุภาพนอนหั่นไปซะ ไปแล้วเพราะ ไปแล้ว คันมีอันนั้นนะเฮ้ย มีหยัง ก้านจองเนาะ คักเนาะ ไปตลาดพุ้นนะ ข้ามไป เอาน้ำมัน เอาน้ำมันนี่เฮ้ยผม มันแก่ได้ อย่าเอาอันนั้นหลายเฮ้ย มันแข็ง มันหยาบๆ แต่ก่อนแฮงหลายกว่านี้ อ้นเราตัดเราถางของเองอะ กำลังเป็น บ่ กำลังแบบ กำลังป่งสิจ้ะ ขึ้นเองบ่ เอานี่แหละมาเก็บอันเฮืออ้นแล้วก็ตัดเอาอันนั้นมันน่ะหว่านไปอะแล้วถิ่มไปมันละติดบัดนี้ แต่บ่มีผักก้านจอง กินข้าวได้ เพิ่นว่าจะมาเอามาให้กูกินได้ เพิ่นกินข้าวนะ อันนี้อ้นกินข้าว กินข้าว มึงยัง มึงบ่อันกินข้าวกับหน่อไม้ต้มว่ะ แนมไปบัดนี้น่ะ บ่สิถ่ากินข้าวปุ้น แนมไปบัดนี้เจ้าของนั่งกิน กินมื้อเช้านี่กับผ้ายาไว้เด้ เออ อย่าแล้วฟ้าว ก็ว่าอยู่เห็นตืดไป เพิ่นว่าพากันมาแล้ว เอ้า คือมาไวแท้ว่ะ ปิดคลิปเลยมื้อเช้า ออโต้สปีด เก็บไป ได้หลายนะ แต่รู้ว่ามีหยังหรอก เออ ก็ใส่ผักกะหล่ำนำเด้ เดี๋ยวจะบ่มีผักก้านจองเนาะ มีผักก้านจองเลย คักเลย นับไปลูก นับไป บ่มา ได้หลายอยู่ มาบัดนี้นางน้อมมันก็สิลวกผักก่อนบ่ ลวกข้าวปุ้น ลวกผักก่อนบ่ เออ เอามาแต่เฮือนเฮาน่ะ เสียงแหบอยู่ ออโต้ก็ได้ เอามาใกล้ๆ ของมันใกล้อยู่แล้ว ของ แม่นเลย สาวนอมเสร็จกระปุ้นแจ่วขิงกิน ลวกอีกบ่เฮ้ย พี่อันนี้ โอ้ นี่ละแซ่บ บ่มักเลยกันสุกหลาย มันมีวิตามินเนาะพี่น้อง หม้อก็ปวดนึง โอ้ เสียดายแต่บ่มีอันนั้นเนาะ หยังก็ ผักกาดจอง ผักกาดจอง ผักกาดจองกับอีหยังเลย ผักกาดจองกับเบิดเท่านั้นแหละ ให้มันครบอะนะ กับผักกาดจอง ผักบุ้งกับกะหล่ำเท่านั้นแหละ หมากถั่วงอก เออ ถั่วงอกน้อยๆ นะ เออ เขาปลูกใหม่ๆ ค่ะ มันหากะซีๆ ค่ะ เออ ค่ะ เป็นเม็ด เป็นเม็ดหรอกมันนะคะ เป็นเม็ดนั่นแหละ เอาพี่น้องเอ้ย ถ้าเบิ่งตอนเฮ็ดน้ำซุป น้องเซาเมื่อยพี่น้อง เราปั๊มแกะอะนะ สั่งที่นอนมาใหม่ เมื่อย เหลือสาม เอาไปตากแห้งอยู่ เดี๋ยวโอนเอาออกมาแล้ว แกะให้กินนะ สงสัยอยาก ของหวาน เออ ลวกข้าวปุ้นบัด ผักลวกแล้ว เก็บผักเผ็ดมัน เอาพี่น้องเนาะ เก็บผักเผ็ด ถ้าติดตามเด้อพี่น้อง สิกระปุ้นแจ่วขิงจ้า ฝากติดตามช่องสาวน้อมนำเด้อพี่น้องเด้อ สาวน้อมแม่เลี้ยงเดี่ยว สาวน้อมแม่เลี้ยงเดี่ยวเด้อ เด้อตัว ใช่ ใช่เฮ้ย เนี่ย แดง เอาแหละ เฮ็ดหยัง สาวนอมดีใจ มีคนติดตามแปดคนว่ะ เพราะว่า เบิ่งข้าวปุ้นสาวนอมเราจับพี่น้อง เออ น่าเอาคลิปลงค่ะ ฝากติดตามแหน่เด้อ FC เด้อ สาวน้องแม่เลี้ยงเดี่ยวจ้า ตอนนี้กำลังแปดคน เออ นี่เจอแล้วพี่น้องเอ้ย งามขนาดเส้นข้าวปุ้น พี่น้อง สะโอนสิบดหมากเผ็ด ใส่เลยก็บ่ หน่อยเดียวนะ มันขิวเลย ลุงลุง จับแจ่ ลุงลุงลุงเอ้ย ปั่นแล้วเรียบร้อยพี่น้อง อันนี้หมากเผ็ด อันนี้ขิง บ่มีแต่อันนั้น ข้าวปุ้น บ่มีแต่ บ่มีปลา ซี้น บ่มีปลา บ่มีซี้น บ่มีไก่ เท่านั้นล่ะ ธรรมดา เฮ็ดแบบธรรมดากิน ทุกก่อน หวัดดีครับ หวัดดีครับ ใส่เกิบ ใส่เกิบ ใส่ เออ มาครับผม ใส่ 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 เออ ใส่เกิบ ใส่ เออ ใส่ถึกเบื้องอยู่เนาะ เออ เออ ได้เจิบงามนี่ เอาไปเอาน้ำไป เออ ไปเอา ไปเอา มีหยังน้ำปลาแดกเบยนะ เบิ่งก่อน น้ำธรรมดาแหละ เออ น้ำฮ้อนธรรมดาพี่น้องเอ้ย เอา เด็กๆ ออโต้ก็เอารถมาฮอดนี่ บ่เฮ็ดลูก บ่เฮ็ดลูก โน่ๆ เด้อ บ่เฮ็ดเด้อ เซา บ่เฮ็ด บ่เฮ็ด กระปุ้นนี่ก็เส้นงามอีหลีพี่น้องเอ้ย ลองเบิ่ง สะนอมลองกิน ลองเฮ็ดกินก่อนเฮ้ย เออ มาสิปรุง ลองเบิ่ง เออ น้ำตาล นม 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 ปรุงใส่หยังแน่ ใส่ขิง ใส่แป้งนัว น้ำตาล ใส่น้ำปลาอีกบ่ แล้วแต่จะใส่ ปลาแดก ปลาแดกทุกหน่วยนะ แม่นหยัง เป็ด เออ เผ็ด เห็นอ้ายกินนะ มันเผ็ดใด มากินโลดเลย มันเผ็ดใด บอกอ้าย โน เออ อย่าลูก อ้ายอยากกิน ให้อ้ายกินเด้อ อยากนั่งอยู่นะ เอ้า โอน จะเบิ่งดู อยากนั่งก็อยากนั่งนำกัน อุ้ยค่ะ กินขิงได้ กินขิง บ่ได้กินน้ำตาล น้ำตาล ใส่ปลาแดกบ่เฮ้ย โตมึงให้คันมึงไปโต๊ะ มีคันมึงอันมึงเฮ็ดน่ะ ไปบ่มึงเฮ็ดไปหาแต่คัน สอนอมเนาะ คันมึงได้โต๊ะ มึงอย่าให้เด้อ ได้เลยเฮ้ย มาจับนี่ จับนี่ แซ่บมันบ่ จับนี่ ใส่น้ำปลา เป๊ะ เดี๋ยวอย่าว่าได้สิให้ เออ บักนาวเนาะ เฮ็ดได้ได มีแล้วบักนาว ใส่บ่ เออ ใส่เลย เอาบักนาวก่อนบ่ เอาผักลงก่อนเนาะ เออ แล้วก็ปุ้นลง เป็นแล้วเด้ แต่บ่มีตอน ปกติมันตอนอีหยังมาใส่ ซี้น แล้วแต่ย่อก็ได้ ซี้นก็ได้ ปลาก็ได้ ซี้นหมูนี่สิบ่เฮ็ดใส่จ้ะ ใส่บ่ซี้น บ่กินเนาะ กินกับนี่นะ เออ บ่ต้องกินนะนะ บ่มักกับตัวซี้นนะนะ เฮ็ดแนวใด เฮ็ดในเอื้อยนะ แม่เฮ็ดแนวใดนี่ นี่นี่นะ เฮ็ดให้อ้นเนี่ยเฮ้ย เอ้า คือมีน้ำ ข่อยยังอ่านเว้า ข่อยละว่าสิได้ใส่ มักมี เป็นไงสะอ้วนแซ่บบ่ เสียแต่บ่มีตอนซื่อๆเนาะ เท่าไรแหละ เท่าไร มาลองเฮ็ดเบิ่งเด้อพี่น้อง แซ่บ วางปุ๊บลง เออ นั่นน่ะ โอเค แซ่บ เขาเฮ็ดอะไรเนาะ ปุ้นแจ่วขิงเฮ็ดอะไรเนาะอยู่ แซ่บบ่อ้นน้อย เฮ็ดก่อนบักหล่ามันเอา มันตกน้ำตาล เนาะ เออ ข่อยก็บ่เคยกินจักเทื่อดอก อันนี้เบิ่งสิลองกินมื้อนี้นี่แหละ อยู่ในเช้า โดนน้องนัดมากินแน่ น้ำบักหล่าเนี่ย เมื่ออันเพื่อนคุณยายได้ละสิ คือหาอยู่ในเผาเราได้ โอ้ เรามาเราก็ต้องไปหาในเผา ปิ้งไก่ทาปลาแดกเพิ่นแล้วแจ่วขิง เข้ากันบ่ เออ แกม เออ เนี่ยมา เออ มื้อหน้าเฮาจั่งซื้อเอาปิ้งไก่ เอาปลาเผาก็ได้ เฮ็ดปลาก็ได้ เออ เฮ็ดปลาเฮ็ดหยังก็ได้ มื้อหน้าจะได้พวกเจ้าสิมีปลากันแล้วเนาะ ไอ้เพิ่นมาเด้ ก็บ่ได้กินสู่ไอ้เพิ่นกินเลย หมู่เพิ่นมาหา เอา สาวน้อม เฮานี่แหละสิเมือปะ เออ สาวน้อมไปสิเมือปะ เอา เราสิอยู่นี่เลยจ้ะบ่ เออ อยู่เลยบ่ เออ อยู่เลย บางเทื่อกะ สาวน้อมบ้านพี่ เออ สิเอาอยู่มาอยู่นำสู่เจ้าเลยซะมันยะ เออ ได้พี่น้อง ทางนั้นก็ไป เอา ทางนั้นก็ไป ทางพี่ก็